guys, welcome to my channel. Today అయితే మనం మళ్ళీ వాచ్ అన్బాక్సింగ్ చేయబోతున్నాం. బోట్ ఫాస్ట్గా చెప్తాం, మేడ్ ఇన్ ఇండియా. ఓకే, ఇదైతే వేవ్ కాల్ అనొచ్చు, ఇంకా బోట్ అని అనొచ్చు. ఇదైతే మనకి రేట్ చూద్దాం. దొరకట్లేదు గైస్. ఇది వచ్చి మనకి బోట్ వేవ్ కాల్. ఇదైతే మేడ్ ఇన్ ఇండియా. ఇంకా దీని కాస్ట్ వచ్చి 7,990. నేనైతే ఇది ఆఫ్లైన్లో కొన్నాను. ఎందుకంత ఉంది, అమెజాన్లో అయితే మీకు 4,000 అలా ఉంటుంది. నేనైతే ఆఫర్స్లో కొన్నాను అమెజాన్లో. అప్పుడు నాకు ఏమైనా నేను 2 కొన్నాను, కానీ ఒకటైతే అన్బాక్సింగ్ చేయడం కావలేదు. ఇప్పుడైతే ఇది అన్బాక్సింగ్ చేస్తున్నాను. 2 కొన్నాను. ఒకటేమో 2023 స్పెషల్ ఆఫర్లు వచ్చినాయి. ఆఫర్లో ఐఫోన్ 14 Pro Max కొన్నాను. అదైతే నా 2 కొన్నాను. మా బర్త్డే 2 ఎవరిదో బర్త్డే అని ఇచ్చేసాం. ఎందుకే ఇప్పుడు మనం ఈ బోట్ వాచ్ అన్బాక్సింగ్ చేయబోతున్నాం. ఇప్పుడు అన్బాక్సింగ్ చేద్దాం. ఓకే గాయస్, ఇప్పుడు మనం దీన్ని అన్బాక్సింగ్ చేసేద్దాం. ఓకే గాయస్, ఇప్పుడైతే మనం దీన్ని అన్బాక్సింగ్ చేద్దాం. అయితే మనం దీన్ని అన్బాక్సింగ్ పాడదాం. ఓకే గైస్, అయితే మనకి బోర్డ్, దీనికైతే మనం ఓన్లీ బ్లూటూత్ కనెక్ట్ చేసిన తర్వాత మనకి బ్లూటూత్ కాలింగ్ కూడా ఉంది. మనం బ్లూటూత్ కనెక్ట్ చేస్తే ఇంకా మనం ఫోన్లోకి వెళ్ళి చేసుకోవాల్సిన అవసరం లేదు. కాంటాక్ట్స్ ఓపెన్ చేసిన తర్వాత అలా లైన్ చేసుకోవచ్చు. ఓకే గైస్, ఇప్పుడైతే మనం దీన్ని ఓపెన్ చేసేద్దాం. ఈ బాక్స్ పక్కన పడేసి మన ప్రోడక్ట్ తీసుకోవచ్చు. ఈ వాచ్ అయితే ఇప్పుడైతే ఓకే, ఇప్పుడు ఏం చేద్దాం, మెనూస్ చూద్దాం. ఇప్పుడైతే మనం వాచ్ పక్కన పెట్టేద్దాం. వాచ్ పెట్టాం. ఇప్పుడైతే థ్యాంక్ యూ ఫర్ బయింగ్ అంట. రాక్ ఇన్ ఇండియా బలం గైస్. మన ఇండియా రాక్ అంట గైస్, నాకు అలా అనిపించింది. ఇది యాప్ అనుకుంటా. వారంటీ గార్డ్ గైస్. అయితే మనకు స్టైల్ ఇంకొన్ని గైస్ ఎలా యూజ్ అవుతుందో కూడా మళ్ళీ ఇదనమాట. ఇదైతే మనకి ఇక్కడ వాల్ పేపర్స్ కావచ్చు, వాచెస్, బ్యాండ్స్ కూడా మీరు చేసేసుకోవచ్చు. ఇన్పుట్ అవుట్పుట్ మన కంప్యూటర్లో వస్తాయి. ఇన్పుట్ అవుట్పుట్ అంటే ఇప్పుడైతే మనం ఏం చేద్దాం అనుకున్నారు, వాచ్ చూపించేసేద్దాం. ముందు మనం చార్జ్ ఇంకా కొన్ని ఉన్నాయి గాయస్. మెన్యూ తీయరు ఇప్పుడు మనం దీన్ని అయ్యి గాయస్ ఇది వచ్చింది. ఏంటి గాయస్, బుక్ లాగా ఉంది. ఫ్లోట్ బోట్ బోలా ఏంటి గాయస్, ఎంత ఉంది. మనం చదువుకోవచ్చు. అమ్మకి మిమ్మల్ని నేను పాస్ చేస్తాను గాయస్. ఇదైతే మనకి బోట్ కంప్లీట్లో ఏమేమి కావాలంటే బోట్ హెడ్ ఫోన్స్ ఉన్నాయి, వాచ్ ఉంది, స్పీకర్ కూడా ఉంది గాయస్. మీరు కావాలంటే వాచ్ కాకుండా వాచ్ కొనుక్కోండి. వాచ్ కొంటేనే ఇది వస్తుంది మీకు. ఇప్పుడు మనం ఏం చేద్దాం అనుకున్నారు గాయస్, స్టిక్కర్ ఇవ్వాలి కదా గాయస్ ఏ వాచ్ కన్నా. ఎవరేది గాయస్ అదే ఉంది గాయస్. మనం ఛార్జర్ తీద్దాం. ఛార్జర్ తీస్తే గాయస్ స్టిక్కర్ ఇవ్వలేదుగా గైస్. ఏదో కనబడింది గైస్. ఈ ఛార్జర్ కూడా మనకి మ్యాగ్నెటిక్. ఓకే, ఇప్పుడు మనం తీద్దాం ఇది గైస్. నాకు అనిపిస్తుంది వాళ్ళు ఇచ్చేస్తే స్క్రీన్ కార్డు వాళ్ళే వేసి ఇచ్చేస్తే బాగుంటుంది అనిపిస్తుంది. దీన్ని తీయాలంటే కొంచెం కష్టం. ఇంకోటి గైస్ తీస్తున్నాను. పక్కన వాడేసాము గైస్. దాంట్లో స్టిక్కర్ ఉంటుంది అనుకోండి గైస్. స్టిక్కర్ ఉంది గైస్, మనం ఓడేస్తాడు. ఇంకొంది గైస్ స్టిక్కర్ ఇచ్చాడు. మనం దేనికంటే ఇచ్చుకోవాలంటే దానికంటే చూసుకోవచ్చు. నేనైతే నా వాచ్ కంటించుకుంటాను. కానీ ఇప్పుడైతే మనకు తీద్దాం. మంచి స్టైల్ వస్తుంది కదా వాచ్ అయితే మనం తీద్దాం. మన లాస్ట్కి ఇవన్నీ ఒక్క నిమిషం పాస్ చేస్తాం గైస్. ఇదనమాట మనం
లాంగ్ ప్రెస్ చేయాలి. లాంగ్ ప్రెస్ ఇది ఉంది కదా బటన్, మనం లాంగ్ ప్రెస్ చేస్తే ఆన్ అయింది. లోగా మాత్రం ఉంది గైస్. కనెక్ట్ చేసుకోవాలంట, కనెక్టింగ్ అన్నీ చూపిస్తుంది. మన ఫ్రీ ఫోన్ గైస్ అయితే మనకి చూడండి, మనకి ఫోన్ కనెక్ట్ అయిందో ఫోన్ కనెక్ట్ అవ్వలేదో చూస్తాను. ఇదనమాట వాల్పేపర్. నాకు ఫస్ట్ ఎలా వచ్చింది, మనకు కనెక్ట్ అవుతే మనకి ఎలా కలర్ పెద్దగా కలర్ అనిపిస్తుంది. ఇప్పుడైతే మనకి ఎలాంటి యాడ్ అంటే బోట్ వైబర్స్ అని ఉంటుంది. క్లియబ్రియస్ అంట, వియబ్రియస్. అయితే మీకు కామెంట్ సెక్షన్ చేస్తాను ఇది యాప్ పేరు ఏంటంటే. ఓకే కదా గైస్, గైస్ ఇదైతే యాప్. వాచ్లోకి వెళ్ళాక కనెక్టెడ్ అని ఉంది గైస్, కనెక్టెడ్ అని ఉంది. కనెక్ట్ అవ్వలేదు కదా గైస్, కనెక్ట్ అయిపోయింది గైస్. ఎలా కనెక్ట్ చేయాలంటే మళ్ళీ మీకు చేసి చూపిస్తాను. డిస్కనెక్ట్ చేసేస్తాను మీకోసం. డిస్కనెక్ట్ వాచ్ చేసేసాను. డిస్కనెక్ట్ చేసేసిన తర్వాత మీకు ఎలా వస్తుంది యాడ్ వాచ్ అని. ఓకేనా గైస్, ఎలా యాడ్ వాచ్ అని ఉంటుంది. ఊరు పనికి మళ్ళీ చూడవచ్చు కదా ఇక్కడ. ఇక్కడ మనకి యాడ్ వాచ్ అని ఉంటుంది. యాడ్ వాచ్ చేశాక ఇక్కడ మనకి గాట్ ఇట్ అని ఉంటుంది. ఇక్కడ మనకి మీరు ఎలాంటి వాచ్ కొంటారో అలాంటి వాచ్. అదైతే వేవ్ కాల్ అని పెట్టాను. ఇంకా సెటప్ కొట్టేసింది. ఐ అగ్రీ నెక్స్ట్ అని కొట్టేసిన తర్వాత ఫ్రెండ్ చేస్తుంది. ఫ్రెండ్ చేయాలంటే గంట అవుతుంది. ఆ గంటలో మనం ఎలా కూడా తినేయాలి. ఓకే, ఇప్పుడు అయితే మనకి కనెక్టింగ్ అని ఉంటుంది. ఇప్పుడు మనకైతే ఫేస్ సక్సెస్ఫుల్ అని వచ్చింది. ఓకే గైస్, ఇలా కనిపిస్తుంది కనెక్ట్ అయితే. ఇప్పుడైతే మనం వాల్పేపర్ సెట్ చేయొచ్చు. వాల్పేపర్కి అయితే దీనికి కూడా మనకి లోకల్ వాల్పేపర్స్ ఉన్నాయి. ఇక్కడైతే మనమే ఇవి అయితే కస్టమర్స్ వాల్పేపర్ కస్టమైజెస్. ఇప్పుడైతే మనమే ఓడ్గా క్రియేట్ చేసుకోవాలంటే క్రియేట్ కస్టమైజ్. ఓకే, ఇక్కడైతే మనకి దీనిలో కాదు, వాచెస్లోకి వెళ్ళిన తర్వాత గుడ్ వాచ్ ఫేసెస్లోకి వెళ్ళిన తర్వాత మనకి ఇక్కడ కనబడుతుంది గైస్ వాచెస్. మనకి ఎలాంటివి కావాలంటే అలాంటి వాచెస్ సెట్ చేసుకోవచ్చు. మనమే ఓన్గా సెట్ చేసుకోవాలంటే ఇంకో ట్రిక్ ఉంది. అప్పుడైతే ఏం చేయాలంటే క్రియేట్ అని ఉన్న తర్వాత లాస్ట్ అప్లోడ్ ఇమేజ్ అని ఉంటుంది గైస్. అప్లోడ్ అని ఇమేజెస్ కొట్టిన తర్వాత మనమే ఇప్పుడు ఏంటంటే మనం ఇప్పుడు ఫోటో తీసుకోవాలా లేకపోతే మన గ్యాలరీ నుంచి చూసుకోవాలి. అక్కడ ఉంటుంది చూస్ ఫ్రమ్ గ్యాలరీలోకి వెళ్ళాను. గ్యాలరీలోకి వెళ్ళాక మళ్ళీ రాలేదనుకో మళ్ళీ కొట్టాలి. కొట్టిన తర్వాత ఇక నేను మంచిగా ఏం చేయాలంటే ముందే మళ్ళీ మీకు త్వరగా నేమ్స్ మంచిగా ఆర్ట్ చేయాలంటే నేను చేసేసుకున్నాను. మళ్ళీ మీకు ఫస్ట్ కాడ నుంచి చేసి చూపిస్తాను. నేనైతే మంచిగా ఆర్ట్ చేసేసుకున్నాను. పండు వద్దు గైస్, మళ్ళీ నేను ఒక్కసారి బ్యాక్ బటన్ కొడితే మళ్ళీ ఫస్ట్ కొంచెం వస్తుంది. ఎందుకని నేను ఇలా సెట్ చేసేసుకున్నాను. ఓకే కొట్టాను. ఓకే కొట్టిన తర్వాత నాకు ఎలా వస్తుంది, నాకు మాత్రం అప్పుడు మనకి ఇన్ఫోలోకి వెళ్ళాక మనకి టైం అయితే నాకు బిలో కావాలి. కింద వస్తే నాకు ఇష్టం. అక్కడ నా పేరు కూడా ఉంది గైస్, విన్సెంట్ కింగ్. ఓకే, ఇక్కడైతే మన బ్యాక్గ్రౌండ్ సెట్ చేసుకోవచ్చు. బ్యాక్గ్రౌండ్ ఎందుకని డన్ అని కొట్టేశాను. డన్ కొట్టేసిన తర్వాత మనకి ఏమని ఉండదు, ఇలా వస్తుంది. అప్పుడు అలా మనం సెట్ చేసుకోవచ్చు. ఓకేనా గైస్, ఇప్పుడైతే సెట్ అవ్వాలి. గంట సేపు అవుతుంది గైస్ ఈ సెట్ అవ్వాలంటే. అలా మీరు రెస్ట్ తీసుకోండి గైస్. ఓకే గైస్, చూడండి. బాయ్. ఇక్కడ అయిపోతా. ఓకే గైస్, ఇదైతే మనకి అవుతుంది. ఇక్కడ మనకి జూమ్ చేసి చూపిస్తాను. నాకు వెళ్ళేసరి గైస్ ఎంత స్ట్రైట్గా ఉందా. ఇక్కడ మనకి ఓకే కొట్టాలి. ఓకే కొట్టేసిన తర్వాత
ఓకే డన్ అనుకుంటున్న తర్వాత పక్క ఫోన్ పెట్టేస్తే మనకి ఇది వాల్పేపర్ వచ్చేస్తుంది. ఇంకోటి ఏంటంటే మనకి ఫోన్ కాల్ మనం వాచ్ పెట్టుకుంటాం కదా గాయస్, అప్పుడు మనం ఫోన్ తీసి ముఖ్యమైన కాల్స్కి ఫోన్ తీసి కాల్ చేసి మనం ఎక్కువ ఎవరికి కాల్ చేస్తామో దాని వాచ్లో ఫీడ్ చేసుకోవచ్చు. మళ్ళీ మనం ఎక్కడో పెట్టుకున్నాం ఫోన్ తీసి కాల్ చేసి మళ్ళీ పెట్టుకోవాలి. అలాగే మనం వాచ్ పెట్టుకున్నాక చేతికి మళ్ళీ తీసేయాల్సింది అవసరం లేదు కదా. అప్పుడు మనం ఏం చేయాలంటే బయటకు వచ్చేసిన తర్వాత మొత్తానికి బయటికి ఏం కాదు కదా, మనకి కాల్ ఆప్షన్ అని ఉంటుంది. ఈ కాల్ మనం ఎలా క్లిక్ చేయాలి, క్లిక్ అవ్వట్లేదు. అందుకనే వాచెస్లోకి వెళ్ళిన తర్వాత బ్లూటూత్ కాలింగ్లోకి వెళ్ళిన తర్వాత అక్కడ కాంటాక్ట్స్కి అని ఉంటుంది సైనిక్, అందులోకి వెళ్ళాక అక్కడ లోడింగ్ అవుతుంది. ఇక్కడ మనం యాడ్ అని కొట్టిన తర్వాత ఇక్కడ మనం మీరు ఎవరు ఎక్కువగా మాట్లాడతారో అక్కడ నేను ఆ నేమ్స్ ఇక్కడ సెలెక్ట్ చేసుకోవచ్చు. అలా సెట్ చేసుకోవచ్చు. మీరు ఎక్కువ ఎవరితో మాట్లాడతారో ఎవరితో ఓన్లీ 10 or 5 పడతాయి అన్నమాట. దీంట్లో ఎక్కువగా ఎవరు మాట్లాడతారో మీరు దాంట్లో సెట్ చేసుకోవచ్చు. మళ్ళీ కట్ చేయాలంటే వాట్స్లోనే కట్ చేసుకోవచ్చు, అంత ఈజీ గైస్. ఓకే గైస్, ఇదనమాట. లాస్ట్కి మనకి ఇష్టమైన అంటే లైక్ మనం ఎక్కువ ఫోన్స్ వాడతాం కదా, లైక్ అలా ఫోన్ మాట్లాడుకుంటాం ఎప్పుడు. అలాగే ఇప్పుడు నేను ఓకే కొడతాను కదా ఇవ్వండి, ఒక డన్ కొట్టాను. ఎన్ని ఫీట్ అయినాయి కదా. ఇప్పుడు నేను మా డాడీకి కాల్ చేస్తాను. ఇప్పుడైతే మీరు ఫీచర్స్ ఉన్నప్పుడు మీకు ఏ నెంబర్ తెలిస్తే దీనిలోకి వెళ్ళి ఇక్కడ మనం ఈజీగా నెంబర్ కొట్టచ్చు. అలాగే 99494 ఏమైనా మెసేజ్ వచ్చినా మనకి క్యాన్సిల్ వచ్చేస్తుంది. అలాగే మనం కాంటాక్ట్స్ ఫీడ్ చేసుకుంటే కాంటాక్ట్స్లోకి వెళ్ళాక మనకి ఎవరు ఫోన్ చేయాలంటే ఇప్పుడు నేను మాత్రం ఎలా వచ్చింది కదా, మనం ఫోన్ చేస్తే అక్కడ మన స్పీకర్ కూడా ఉంది. అక్కడ మన వాల్యూమ్ బటన్ ఉంటుంది. వాల్యూమ్ బటన్ వాల్యూమ్ పెంచుకోవాలి, వాల్యూమ్ తగ్గించుకోవాలంటే మనం ఇక్కడ చెవిలో పెట్టుకుని మర్చి ఎవరికైనా పడకుండా. అది గాయస్ బోట్ వాచ్ 10 యూజెస్ ఉన్నాయి. మళ్ళీ మనం ఇంకో ట్రిక్ అంటే దీనిలో మనకి స్పోర్ట్ మోడ్స్ చాలా ఉన్నాయి. ఇప్పుడు మనం స్పోర్ట్ మోడ్స్ అనమాట. బ్రీతింగ్ అంటే మనకి చేతికి వైబ్రేషన్ వస్తుంది. చేతికి పెట్టుకుని 1 minute ఇక్కడ మనం సెట్ చేసుకోవచ్చు. 1 minute 2 minutes అని కొడితే ఇక్కడ మనకి స్లీప్ చేసేటప్పుడు అయిపోయి అనమాట. మన హార్ట్ బీట్ ఎన్ని టైమ్స్ కొట్టుకుంటుందో ఇవన్నీ చెప్తుంది అనమాట. ఇంకా స్పోర్ట్స్లోకి వెళ్ళాక వాకింగ్ ఉంది, రన్, సైక్లింగ్, క్లైంబింగ్, యోగా, బాస్కెట్బాల్, ఫుట్బాల్, బ్యాడ్మింటన్, రోప్ స్కిప్పింగ్, స్విమ్మింగ్ ఇవన్నీ ఉన్నాయన్నమాట. చేస్తే మనకు ఇవన్నీ ఉంటాయి గాయస్. ఇంకా లాస్ట్ ఫైండ్ మై ఫోన్ రింగ్ వస్తుంది గాయస్. దీనికి వైబ్రేట్ వస్తుంది. లేదనుకో నేను సైలెంట్ మోడ్లో పెట్టాను కాబట్టి వైబ్రేషన్ వచ్చింది. ఆ సైలెంట్ మోడ్ ఆఫ్ చేస్తే మనం మళ్ళీ వాచ్ పోయినా కూడా ఒక సౌండ్ వస్తుంది గాయస్, వైబ్రేషన్. అలా వచ్చింది కదా గైస్. ఇంకో ట్రిక్ ఏంటంటే ట్యాగ్ నేనలోకి వెళ్ళి ఇక్కడ మనకి పైక్ ఫైండ్ మై వాచ్ అనుకుంటాను కదా, రావట్లేదు మా ఫోన్ కాదు మా. ఓకే గాయస్, ఇప్పుడు అదన్నమాట. ఇది సెట్ చేసేసుకున్నాం కదా. ఇంకోటి ఏంటంటే నన్ను ఎలా చెప్పబోతున్నాను కదా గైస్, ఫైండ్ డివైస్. ఆ డివైస్ కొట్టిన తర్వాత ఎక్కడ పెట్టా కూడా ఆ డివైస్ మూవ్ అవుతుంది. అది గైస్ ఈ ట్రిక్. ఈ ఒక్క వాచ్ కొనుక్కుంటే ఎన్ని యూజెస్ ఉన్నాయి కదా. సెట్టింగ్స్లోకి వెళ్ళాక మనకి ఆటోమేటిక్ డైరెక్షన్స్ అన్నీ ఉన్నాయి గైస్. మనకి వెదర్ కూడా చూపిస్తుంది. వెదర్ ఇన్ సి, వెదర్ ఇన్ బి అవన్నీ చూపిస్తుంది గైస్. చూసారు గైస్, ఈ వీడియోకి కష్టపడి చేసాం కదా గైస్. ఈ వీడియోకి ఒక లైక్, షేర్, సబ్స్క్రైబ్, షేర్, కామెంట్, ఇంకా గంట గడ్డ మర్చిపోండి. బాయ్ ఫ్రెండ్స్.